เป็นจั่งใดบัดนี้ทางน้องแต่ เมื่อยบ่อีหล่ะนะ ใส่ยาเลยนอน ยาคุมบ่เลยบัดนี้นะ เป็นยาคุมเลย โดนเลยเนาะบ่ เป็นจั่งใดคือว่าเอาอันผ้าอันซุบใส่หน้าผาก มันเหนียวครับ มันเสียดาย โอ้ คิดว่าไข้บ่สบายนะ คิดว่าเป็นไข้เป็นหยัง ตามที่เจ้าสัมผัสอยู่ อาการน้องแตง เพราะว่าเด็กกับนี่ก็เป็นใกล้ๆ กัน บ่เป็นตาย้านตาตื่นแท้ มื้อเช้านี้มันบ่ได้มีเด้ นี่มันออกหลายบ่ นี่บ่จักจักเมื่อยซะ มันต้องใส่ตลอดบ่ หรือว่าแนวใด สายเลือดเด้ ถ้าเพิ่นมารอบนี้ก็ให้เพิ่นเบิ่งให้ว่ามันเป็นแบบนี้บ่ หรือว่ามันผิดปกติ เจ้าก็ถามเพิ่นเบิ่งให้ล่ะ สิใช้ที่ได้ตื่นมาแหละ นี่แหละสั้นเด้อหล่าเด้อ เดี๋ยวมาเยี่ยมใหม่เด้อ มื้อนี้ก็เอื้อยสิได้เมือแล้วได้มื้อนี้เด้อ ค่ำเด้ ไปค่ำลงแลงเลย ยังโชว์สองนิ้วไล่อยู่บ่ฮึ โอ้ ยังได้อยู่สั้น ครับ ทักทายสบายดียามแลงเด้อพ่อพี่น้องเอ้ยเนาะ ตอนนี้ก็เข้ามาเบิ่งอาการทางน้องแต่เนาะ คือว่าทางน้องบอยว่าบ่ได้เลือดหรือว่าบ่มีเลือดแล้วพี่น้องเอ้ยเนาะ อยากเป็นจั่งใดนี่นอนนิ่งเลยทางน้องเพิ่นว่านี่ เป็นจั่งใดบัดนี้ทางน้องแต่ เมื่อยบ่อีหล่ะนะ ใส่ยาเลยนอน ยาคุมบ่เลยบัดนี้นะ เป็นยาคุมเลย โดนเลยเนาะบ่ ยังไง สบายดีทางน้องบอยอยู่หลายเด้อ ยังมีสติอยู่ ยังนะ บ่ให้ไปบ่นะ ได้เนาะ เอื้อยว่าสิชวนออกข้างนอกอีกจักหน่อยว่ะ ออกไปเอาเครื่อง ออกไปเอาเครื่อง เดี๋ยวแด้สะจับเสื้อไว้ปานนี้ เนาะบอย ไปใส่บ่ได้เด้บาดนี้ เฮ็ดได้ใดบาด ตัวซีดเนาะ ชุบน้องกระเดะเนาะ อันนี้คือช่วงขาดเลือดที่เราเนาะ แต่ว่าหาเลือดยังบ่ได้ตอนนี้ ยังบ่ทันได้คำตอบ เป็นจั่งใดคือว่าเอาอันผ้าอันซุบใส่หน้าผาก มันเหนียวครับ มันเสียดาย โอ้ คิดว่าไข้บ่สบายนะ คิดว่าเป็นไข้เป็นหยัง ตามที่เจ้าสัมผัสอยู่ อาการน้องแตง เพราะว่าเด็กกับนี่ก็เป็น เมื่อวานนี้เพิ่นงานไกลอยู่นะ เพิ่นบอกว่าขี้ง่วง เขามาเสร็จ ก็มานั่งเตียงลงมาแบบ คือเป็นไข้ตลอด อันนั้นน่าจะบ่ม่วนในกระโตแล้วนะ จะเป็นไข้นำแน่นี่ เป็นไข้นำแบบนี้ เพลียๆ เพลียๆ หน่อยๆ นะ อ่อนเพลียเพลียหน่อย ทางนี้ก็เพิ่นย้ายไปเบิดแล้วนี่เนาะ ห้องเตียงทางนี้ ประตู เพื่อเป็นทางหากันพี่น้อง แดนกันใกล้ๆ กัน ไข้ดอก ผัวก็บ่ได้ปะห่างเลย ดูแลอย่างดี ได้กินยาแล้วบ่ซั่น ก็บ่สบาย เพิ่นมีแต่มาใส่ก็มาใส่ ส่วนใหญ่เพิ่นมีแต่ใส่แบบยาน้ำนะเนาะ ยาเม็ดนี่แม่นบ่ได้กิน หิวข้าวบ่ ป้อนนะแม่ ผัวก็อยู่ไส กินโจ๊ก บ่ กินหยังซะบัดนี้ กินโจ๊กแล้วซะ มันจะมีแฮง เขาได้มีน้ำมีอะไรเนาะ สดแบบคือแบบคล้ายๆ ข้าวต้ม แล้วก็เอฟซีเนาะพี่น้อง ที่เป็นร้านข้าวแกง เพิ่นก็ได้มีข้าว ชีวิตเฮาอยู่ที่บ่ได้มีเนาะ มีแต่ว่าเฮาหากินเองพี่น้อง ทางคนไข้หรือว่าเฮาหากินเองพี่น้อง เมื่อยบ่ น้องคือสิเมื่อย ทางพ่อเพิ่นเป็นหยังคะ ฮะ อุบัติเหตุที่แม่เนาะ คือพ่อเรา เพิ่นหากะเป็นนี่บ่ เป็นไข้ เป็นหัว เป็นไข้ก็กินยาได้เนาะ ซื้อยาพารามากิน เว้าบ่ได้แล้วมันไข้นำ บ่อนผ่าตัดก็มีมัน แม่น เกิดอันอาการไข้ แฮงเลย ขาดเลือด ขาดเลือด หาเลือดบ่ได้เพิ่น เอบ่น้องบอย กลุ่มเอ เอ แม่นมั้ง เอบีบ่ หรือเอซื่อๆ ล่ะ เอซื่อๆ มันก็มีอยู่ดอกเนาะ แต่ว่าขึ้นอยู่กับว่าไผสิบริจาคให้เฮาเท่านั้นแหละ มันเลือดคือออกมา หึ บ่เป็นตาย้านตาตื่นแท้ มื้อเช้านี้มันบ่ได้มีเด้ นี่มันออกหลายบ่ นี่บ่จักจักเมื่อยซะ มันต้องใส่ตลอดบ่ หรือว่าแนวใด สายเลือดเด้ เออ สายเลือดน่ะเนาะ เออ เนี่ยมันเลือดเสีย ไปย่อมันต้องสโลว์มัน โอ้ บอกเขามาเบิ่ง เนาะ ถ้ามันออกอันผิดปกติก็บอกเพิ่นมาเบิ่งเด้อล่ะเอ้ย เออ ยากเลยเนาะ แม่นออกแล้วมื้อนี้ก็เป็นง่าย เนี่ยมันเป็นฮูเด้เนาะ มันก็สิออกตลอดนะ คือว่าเอาแหละ มันไม่กิน โดย ตอนนี้เห็นทางแพทย์ทางหมอเพิ่นยังหาเลือดอยู่ แต่ว่ายังบ่มี ยังบ่ได้ ยังบ่ฮู้นะว่าสิได้มื้อใด ทางน้องเพิ่นค้นคว้า 2 แสนห้า โอ้ บุญแท้ บ่ได้ น้องซื้อ 2 ล้านกว่าได้ 2 ล้าน 2 เอาเว้าพื้นคนเปลี่ยนขายพี่น้อง มันแสนปลายคือเราขาดทุน เอากันซื้อไป น่าจะแม่น โอ้ เอาล้าน ล้านปลาย ล้าน แม่น เออ นั่นมันกระทบพี่น้องเนาะ แม่น แม่น ถ้าบ่แม่นญาติพี่น้องแบบเอาเลือดตรงๆ นี่ก็คือว่าเนี่ยเนาะ ล้าน 2 ล้าน ว่าเลือดนี่จะแพงอยู่แล้ว แห้งบ่ บ่อยากน้ำอยากในบ่ กินน้ำ คือปากแห้งปากหยังแท้ กินน้ำหลายๆ แล้วเนาะ กินน้ำแห้งเมื่อยแล้วล่ะเอ้ย ต้องกินได้ ของกินคันแห้งเมื่อยก็เอาเนาะ อยู่บ่อย โอ้ คันใส่น้ำเกลืออยู่เด้ มันยังได้อยู่บ่น้องบอย ถ้าเพิ่นมารอบนี้ก็ให้เพิ่นเบิ่งให้ว่ามันเป็นแบบนี้บ่ หรือว่ามันผิดปกติ เจ้าก็ถามเพิ่นเบิ่งให้ล่ะ อย่าว่าเลือดมันออกผิดปกติเนาะ คงสิเมื่อยแฮงอยู่ คือเว้าเรื่องเลือดมันก็ยากๆ แหน่น้อยหนึ่งเนาะพี่น้องเนาะ มันก็บ่ได้คือใจเฮาคือเว้าหั้นแหละ ก็สิรอ ต้องรอจังหวะ คิงฮ้อนบ่ตอนนี้ เย็นลง พยายามเช็ดโตให้น้องเรื่อยๆ ได้ล่ะ ได้สาระเริ่มมานะเพิ่น เข้า 4 โมงเนาะ 4 โมงยังเลยเนาะ ตอนนี้ก็ได้ ไปค่ำลงแดงพี่น้องเอ้ย ตื่นแล้ว กำลังว่าสิลักเมือปะอยู่ ตื่นได้ลักเมือปะได้เนาะ จบๆ นี่ก่อน กำลังว่าสิ ได้ได้ได้ ปบปู ยิ่งอยากให้เมียปะนำอีกนะ เมียเมื่อยเมียบ่ได้ปะนำ เฮ็ดศอกใส่เมียละบัดนี้ จกอันนั่นน่ะว่าจกไก่ หมู น้องเพิ่นกินไก่ มื้อเช้านี้เพิ่นซื้อมาเจ็บแม่นบ่ น้องเพิ่นก็เลยว่าให้เปลี่ยนจกเอาเป็นหมูไปเลย ไปขึ้นมันโบราณ อันนี้ไม่ใช่น้ำหอมที่กินหรอกนะ มันละลายได้ เออ แม่น ใส่น้ำหอมใส่ไข่ต้มโจ๊กให้ลูก เออ ต้มโจ๊ก ตัวนั้นน่ะ โดย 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 เอาไป ไป กินบ่เบิดซ้ำบ่น่ะ ตัวจะเช้ามันกินบ่เบิดซ้ำ กินไปกินไป โอ้ ตัวนั้นกินบ่ได้เจ็บ บูดๆ บ่สะละ โจ๊กไก่นี่ต้องกินว่า นี่ต้องกิน เอาเด้อบัดนี้เด้อ ตื่นนอนมาแหละ ใครอยู่มาทันตอนตื่น ที่ว่าสินอนแบบว่านั่นสิได้บอกแต่ผัวแล้ว คำว่าเมือก็สิใครอยู่ได้ตื่นมาแหละ นี่แหละสั้นเด้อหล่าเด้อ เดี๋ยวมาเยี่ยมใหม่เด้อ มื้อนี้ก็เอื้อยสิได้เมือแล้วได้มื้อนี้เด้อ ค่ำเด้ ไปค่ำลงแลงเลย ยังโชว์สองนิ้วไล่อยู่บ่ฮึ โอ้ ยังได้อยู่ซั่น เออ ฝืนโชว์ให้เอื้อยเบิ่งว่าซั่น เพราะเห็นน้องเพิ่นขาดเลือดแล้วก็ห่างกายเบิ่งแบบเนาะ เฮาก็อุกใจนำคือกัน คือสิแห้งปากแห้งหยังบ่น้องแต่ คือบ่กินน้ำ กินข้าวก่อน หมอกินพอบ่หายท้องแห้งนะ พอกินแห้งปาก เพราะว่าน้องเพิ่นว่าบ่อยากกินน้ำหลาย ย้านอิ่มน้ำก่อนกินข้าวบ่ โอ้ เอาแล้วแต่ซะเนาะ แล้วแต่ ได้กินข้าวโอเคอยู่บ่สละ กินข้าวแซ่บอยู่บ่ บ่แซ่บ เป็นข้าวเผาปลาแม่นบ่ เออ น้องบ่สบายเด้ เพราะบาดแผลนี่มันเจ็บเด้ เฮาก็อาจสิบ่สบายนำ เอาได้บาด เออ ให้กำลังใจคนน่ะ ยิ้มให้กันบ่ มีหยังก็ว่าอดทนเอากันเด้อหล่าเด้อ เนาะ เจ้าอดทนเอากัน คนมัน ผิดถือก็อภัยให้กันนั่นแหละเนาะ เออ เนาะ สู้ๆ แหละ มีแต่ว่าสิได้กลับปะแล้วซะเด้อ อันนั้นช่วยเติบให้มาคู่มื้อบ่ อยากให้มาคู่มื้อนะเพิ่นนะ ฮะ มาสองมื้อปะ มาอีกสองมื้อให้ปะอีกมื้อหนึ่ง เลยนะ สาเหตุที่บ่ให้มานะ เป็นนี่ใด เออ ให้น้องเว้าเองนะ เป็นนี่ใด อยู่นำลูกมื้อหนึ่ง โอ้ เออ อยู่นำลูกมื้อหนึ่ง เออ โอ้ ให้มาหาเจ้าสองมื้อ อยู่นำลูกมื้อหนึ่ง เอื้อยเด้ บ่ได้พักเลยเอื้อยนี่ มาตลอดเลยเด้อเอื้อย มาซะเอื้อยก็บ่ได้ถามลูกว่าซะ เออ น้องเพิ่นก็ยังรู้จักเด้เนาะ เออ เออ อยู่ลูกนี่เนาะ น้องก็อยู่อยู่ เพิ่นอยู่นำมื้อหนึ่งเด้ เมื่อวานนี่ เฮาเด้ แม่บ่ไป อ้าวเนาะ เออ แม่นความลาว คือว่าแหละ มามื้อนี้ก็คือว่าหั่นแหละ เอาเงินเอาคำมาให้ไว้จ่ายค่าเฮือค่ายาเนี่ยเด้อ เออ มื้อนี้ก็ให้แล้วทางพ่อปู่มื้อนี้น่ะล้านหนึ่ง ทางพ่อปู่เจ้าก็ไล่คือกัน พอได้ใช้จ่ายเนาะ พอได้ใช้จ่าย ทุกคนเลยนะ แม่น มาพร้อมเดียวกัน มาพร้อมเดียวบาดเดียว ถือว่า ทั้งแต่แน่ทั้งพ่อลุงเพิ่นแน่ ถือว่าโชคดีเด้อซะเนาะ พ่อลุงเพิ่นแน่ แล้วก็กับ ทั้งปู่ของน้องกระแตแน่ ทางนั้นก็ต่างคนต่างลุกบ่ได้ โอ้ยเนาะ น่าสงสารพี่น้องเอ้ย มาโรงหมอก็คือว่าแหละ มีแต่คนเจ็บคนเป็นเนาะ อ้าว ยังอีกเด้ บัดนี้เนาะ โดนเด้อ โดนเด้อแท้เนาะ บ่แม่นเอาผัวเอาคืนบ่บัดนี้ ฮะ บ่แม่นผัวสิเอาคืนบ่บัดนี้ เมียเอาคืนได้หลายมื้อแล้วเนาะ บอย เว้าหยอกน้องเพิ่นพี่น้องเอ้ยเนาะ อันนี้ค่ะแม่นข้าวเที่ยงบ่หรือข้าวแลง น้องแตกินข้าวเที่ยงบ่ล่ะ ข้าวเที่ยงข้าวแลง ข้าวแลงนะว่า ของที่สาม ที่สาม เออ รอบที่สามคือข้าวแลง เออ มีแต่ว่าคือได้ว่าเป็นเด้อ คันคือว่าเพิ่นเข้ามาหาบ่ได้ก็ลองสอบถามเบิ่งทีมงานให้อ้ายเขาเบิ่ง เรื่องเลือดเนาะ จั่งใดก็ค้นคว้าแหละล่ะเอ้ย แนวใดมันสิดีเนาะ แนวใดมันสิดี แนวใดมันสิได้ ไป สาเฮา ยิ้มให้กันแล้วใครอยู่ดอก จักเป็นหยังเนาะน้องแต ทีแรกน้องแตมานำกันนะ เถียงกัน มีผิดมีถูกได้ สิบ่เมื่อยก็ได้ เว้าผิดเว้าถูกเด้เนาะ ก็อบรมแล้วก็บอกกันแล้ว แนะนำกันแหละ เออ คันซ่ากันไปกันบ่ได้ แม่น เป็นหยังดอกของส่ำนี้เนาะ นิดหน่อย แบบเจ้ากับผัวแล้วฮะ อันนี้หาลิ้นกับฟันเด้ เออ ถ้วยกับบ่วงมันผัดกันทุกมื้อเนาะ เออ เป็นมานั่นแล้ว ไผสิเป็นถ้วย ไผสิเป็นบ่วง ทรงอยู่ เออ เจ้าสิเป็นบ่วง ผัวเป็นถ้วย โอ้ย ตายโลดบาดนี้ ระวังดีๆ เด้อ ปากถ้วยสิวิ เออ ขอเรื่อยขอเดิงเดี๋ยวก็วิกเด้อเนาะ น้องบอย บ่แตกง่ายดอก ถ้วยยางเนาะมัน อย่าใส่น้ำร้อนเด้อได้เฮ้ย ยันว่าสารละลายมันออก เออ เกลือยางเด้ เออ เอาหยอก หาวนอนเลย ผู้น้องบอยก็ได้ มีกำลังใจ เห็นช็อตคือสลบเลย เสียงดัง นั่นแหละ นั่งนี่คือกว่าดังอยู่เด้อ แต่สู้หั่นแหละ พากันสู้เด้อ อดทนเอา เจ็บท้องบ่แม่น เนี่ยมันกระเพาะขึ้นบ่ นั่นบ่ กินข้าวบ่ตรงเวลา เดี๋ยวกระเพาะขึ้นอีกแล้ว เจ้าเบิ่งได้ คันเจ้ากินน้ำท่อมน้ำใสเลย ได้หลาย กินข้าว อันตรายเลยเนาะ บ่อยากกิน อย่าบอกแต่ผัวล่ะ เจ้านี่แฮ่งเบอร์หนึ่งเลยเจ้า คันเขาอะเอามันบ่อยนี่อะ กินยังกิน ผัวแนะนำเมีย เมียแนะนำผัวอยู่หั่นแหละเนาะ ปรุงกันกินอะไรทั้งสองคน เจ้าน่ะได้เบอร์หนึ่งนะ กินข้าวกินน้ำจะได้มีเฮือนมีแฮง นี่กินน้ำ จกอย่างนี้มันหาของดีให้เมียจักว่า โอ้ โทรศัพท์ รอมันจะใช้ฝาก คือมื้อนั้น แต่นี่ก็แต่ละฟังไปแต่ละมื้อแต่ละมื้อ ไปซะ จั่งใดทางเอื้อยกลับป้าเด้อซะเด้อ เออ มีหยังก็คือว่าแหละ ปรึกษาหารือกัน อ่ะ จั่งใด สบายดี FC โทรหาเนาะ โดย อ่ะ พี่น้องเอ้ย ก็สิประมาณนี้เด้อเนาะ ทางเฮาก็มาเยี่ยมมายามทางน้องเพิ่นทั้งสองคนคือเก่า พี่น้องเอ้ย จั่งใดก็ขอกำลังใจ อ่ะ ทุกๆ คนเนาะ พี่น้องเนาะ แล้วก็ขอขอบคุณขอบคุณ FC ทุกๆ คนที่เข้ามาติดตามและก็รับชม สำหรับคลิปนี้ไปเด้อเนาะ ขอกล่าวคำว่าสบายดี